হমা জানাইলু, here I am Tapati Singha from Nungshipi Imar Phiral. Again, I have come up with a new live today. I welcome all of you to my live. Me Tapati সিংহই নুংশিপি ইমার ফিরালত মোর বেয়াপা বেবুনি হাবিরে আবক চাপানা নুংশিল আজিকার মোর মাদানকার লাইভ এহানাত সম্ভাষা জানাউরি। আহিয়া যোগদিক, আমার ঠারে কথা গুজুরিক, য়ারি দিক, য়ারি হুনিক। ঠারহানরে পাল করিক, নাল করিক, চিন্তা করিক। মি লাইভ এহান করুরিতা ভিডিওহান অফ করিয়া, কিয়া বুললে মোরতা নেটওয়ার্কর প্রবলেম আছে। ঔহানে ভিডিওহান অফ করিয়া করুরি। নাইলে ভিডিওহান নিক করিয়া থার। এবাকা কিহান অসে মাতে নুয়ারতৌ। প্রবীণ সিনহা, high ma'am, high. ভিডিওহান অফ করিয়া করুরিতা, কিয়া বুললে মোরতা নেটওয়ার্কর ইয়াম্পা প্রবলেম। ঔহানে, প্রবীণ, হবাই আসত? হ্যালো। রাতিকার লাইভহান মি বাদেই দিলু, কিয়া বুললে নিয়াম্পা নেটওয়ার্কর প্রবলেম অর, ঔহানেতে মি ঔহান একেবারে বাদেই দেসু। আজি কতদিন অইল? আজি 2 দিন, 3 দিন অইল, 3 দিন অইল আজি। মাদানে মি এসাদে ভিডিওহান অফ করিয়া লাইভহান করুরি। Ma'am, you are invited for 156th birth anniversary for Sri Sri Bhubaneswar Sadhu Thakur at Bhubaneswar Nagar, Barapua. High. আবকচা ধন্যবাদ, প্রবীণ, কতি হবা করে মোরে তি ডাকলেতা, মি জবর যানা মনেইতৌ, হানতে নাই, যানা ঔহান। এবাকা থক করে জার্নি করানিহান হিনর। চেইং কিসাদে অরতা। 156। হাই, জবর ডাঙর করিয়া অরগো হাবিগো দে। আমার মি কৈলাসহর নিঙলগো, উপেইতেও জবর ডাঙর করিয়া অর। এপেইতে মি না গেছু, এপেইতে জরমর জাগাহান। 23rd October, আচ্ছা। এপেইতে জরমর জাগাহান হানতে এপেইতে আরাকৌ ডাঙর করিয়া অইতই। জবর হবা অসে। হাই, সাদে, মানে, জরমর জাগা ঔহানাত গিয়া পারলেগা আরাকৌ নুঙেই লাগলো ইস্তা। হাই। বারোপুয়া। যেবাকা ঔ কাম ঔহান অইতই, ভুবনেশ্বর সাধু ঠাকুরর, রাতিত্ত অইতই ঔহান অধিবাস কীর্তন অরগো। হরিনাম, আস্তা রাতি হরিনাম অর, আমার এপেইত সাদে অর। পিছেকার দিনে কীর্তন অইতই, মাদানে গিয়া লমকরতাই। ঔপেই মাঝে আহান কাম করানি, প্রবীণ, লেরিকর দোকান আহান দেনি। অন্য দোকান কিতাও দিতারা, খানার দোকান কিতা। ঔহানর মাঝে আমার লেরিকর, আমার ঠারর লেরিকর, বা যে কোনো লেরিকর দোকান দেনি। দোকান দিলে কিতা অইতইতা, আমার গাঙরে শৌর মাঝে লেরিক চানার যেহান, লেরিক তামকরানির যেহান, মানে মনহান ঔহান অইতই। ঔহানেতে লেরিকর দোকান আহান তুমি দেনার হতনা করিও। যেতা যেতা আমার ঠারর লেরিক আছে, উতাতে থাইতই, আস্তা লইয়া উগর মানু কুঙ্গই কুঙ্গই করেছি মানু থাইতাই নাই। আর হাবিত্ত ডাঙর কথাহান, ভুবনেশ্বর সাধু ঠাকুরর হান থাক, ও দোকান উহানাত নিশ্চয়ই থাইতই লেরিকর দোকানহান দিলে। কিয়া বুললে এহান সহজেই পাকা মানুয়ে, মানে জীবনীহান হাবিয়ে হারপাকা, সৌত্ত করে হারপাকা। হুরকাং শৌয়ে তামকরানির ডেকি হুরকাং করে তুমি নিজেই, তোরও মি মাতুরি, তুমি নিজেই হুরকাং শৌয়ে পাকরানির ডেকি হুরকাং করে সংক্ষেপ করেই করিয়া ডাঙর ডাঙর হাতে লেখা হলো আমার ঠারে করিয়া দিলে শৌর মাঝে ওহান ভুবনেশ্বর সাধু ঠাকুরগো কুঙ্গো এ কথাহান তানু হারপেইতাই। ওহানে মি খালকরুরি, এহান তুমি করো, লেরিকর দোকান ওহান তুমি দেই। দিয়া এরে লেরিক তামকরানি, লেরিক চানার প্রতি যে প্রবণতাহান যেহান ইথৌহান, ওহান আমার শৌর ভিতরে আহক। ওহান আমি ডাঙরে তাই ওহান করলে, শৌর ভিতরে ওহান ওই আহিতইতা। ওহানেতে ওহান করো বুলে মি মাতুরিতা, প্রবীণ, হুনর নাই মোরে। এহান এবাকাত্তই অক্টোবরে নাই, 23rd October তো বাক্কা বাকি আছে, এবারে, ও না, বাকি নেই, আর তো ইয়াম দিন নেই তো, এবাকা অক্টোবরে চলের। হাই, হাই, কিসাদে করিয়া করে পারোরাইনি, তুমি ওহান হতনা করিয়া করো। আজিতে 14 তারিখ অইলেই অক্টোবর, তার মানে আরো 10 দিন। 10 দিনে কাম করানি আকরতই। ওপর মাঝে লেরিক লেসুই করতারা মানু কুঙ্গো, ওসাদে মানু লগে যোগাযোগ করলে তানু কাম ওহান করে পারতাই। আগে তুমি করছনি মাতে নোয়ারতৌ, কিন্তু মনোরঞ্জন সিনহা said hi. হাই মনোরঞ্জন। জবর হারৌ ইলু তি ইয়নির। ইয়ো অইলে হাই ইয়া। হাই, মি প্রবীণর লগে গুজরুরিতা, প্রবীণ বারো পুয়ারগো। তা ভুবনেশ্বর সাধু ঠাকুরর যে জন্ম উৎসবহান পালন অইতই, ওহানর য়ারিহান তা মাতেরতা, তা মোরে পে ডাহেসে, হানতে মি মাতুরিতা, ওপর মাঝে আমার ঠারর লেরিকর দোকান আহান তুমি করো, ওপের তাই তিলইয়া, অন্য খানা পিনা চা চুর দোকান তে থারি, এসাদে আহান অইলে, ওহানর লগে লেরিকর দোকান আহান করলে, ভুবনেশ্বর সাধু ঠাকুরর জীবনীহান ওপেত পানা পেইলে, যে কোনো মানু এহান পাকরানি মাকর মনেইতাই, হারপানি মনেইতাই। তো ওহান করো বুলে মি মাতুরিতা, মাতে নোয়ারতৌ কিসাদে অইতই, কিন্তু ওহান করলে জব্বর হবা অইতই। এরে কথাহান মানে খালকরিয়া হাবিয়ে চেইও। কিয়া বুললে যেগর সম্বন্ধে, যেগরে লো আমি ও অধিবাস কীর্তন করতাঙাই, ওগর বিষয়ে যদি আমি হবাকো হার না পেয়ার, এমনিতে পাঠ করতেও মাত্তারাগো তার জীবনীহান। কিন্তু লেরিক ওহান থাইলেতে যে কোনো অবসর সময় আহানাত বইয়া ওহান পাকরিয়া মানুয়ে কুরাং জরম অসে, কিসাদে করিয়া অসে, কিসাদে করিয়া তা এহান অসে, এতা আমি যে কোনো মানুয়ে, বেয়াপা, বেইবুনি, হুরকাং শৌ, হাবিয়ে হারপাকা। হাবিয়ে হারপাকা। লেরিক ওহানতে নলেজ নাই, লেরিকত তো আমি ও নলেজ ওহান আমারতা থানা থক। মি ওহান খালকরিয়া মাতুরিতা। মি ভুবনেশ্বর সাধু ঠাকুরর বিষয়ে মোরতা কবিতাহান আছে। ওহান কোনো সময় পাকরিয়া মি হুনুইতৌ। আজিতে, হাইরে, চেকেহানরতা কুনবাকা পাকরিয়া হুনুইতৌ। আজি পাকরিয়া হুনুয়া পারুরি, পাঠ করিয়া। মোর নিজেই করা কবিতাহান। তো, হুনরাই নাই তো, মনোরঞ্জন। জয় ভুবনেশ্বর সাধু ঠাকুর, হাই। জয় ভুবনেশ্বর সাধু ঠাকুর। তা ফৌসেগা পথুগো, তা ফৌ গেসেগা পথুগো। উগো কম ডাঙর পথগো নাগই, কম হীন পথগোলো গিয়া তা এসাদে আহানাত ফৌসেগা। ওহান কম ডাঙর কথাহান নাগই। এহানরে আমি হাবির ভিতরে প্রচার করিক। এহানরে আমি হাবির ভিতরে সিল করিক, সাল করিক। হাই, হাই মনোরঞ্জন, হুনৌরি বুলের। এহানরে সিল করানি, সাল করানি। আমারতা না এহান আহান দোষহান, মানে আমি মানুরাং ফৌ করে দেনা নুয়ারিয়ার। আমার এহান দোষহান, আমার বিষ্ণুপ্রিয়া মণিপুরীতা, আমারতা এহান আহান ডাঙর দোষহান। আমি না, আমার কথা উতা মানুরাং গিয়া মাতানি নুয়ারিয়ার, মানুরাং ফৌ করানি নুয়ারিয়ার। এহান করানি, এহান মানে কারণে কায়দাত করানি। আমি ভুবনেশ্বর সাধু ঠাকুরর ফটোহান আঁকিক, আঁকিয়া মানুরাং ফৌ করে দিক, এহান উহান মাতিয়া আমি এসাদে এসাদে করি আমি মানুরাং ফৌ করিক। তার বিষয়ে খানি করিক, করিয়া ফৌ করে দিক। এতা কাম করিক আমি। আমি বাংলালো ইকরিক, আমার ঠারলো ইকরিক, ইংরেজিলো ইকরিক, ইকরিয়া মানুরাং ফৌ করিক। মানুরে আমি প্রেজেন্ট করিক। এতা মাতিয়া প্রেজেন্ট করিক। লেরিক আহান প্রেজেন্ট করিক। মি তরে লেরিক আহান দিলুতা পাকরিয়া চেইস। এগো আমার সাধু ঠাকুর বুলিয়া আমি প্রেজেন্ট করিক। এসাদে করি আমার কথাতা আমি মানুরাং ফৌ করিক। এরে ভুবনেশ্বর সাধু ঠাকুর, আমি কিহান করিয়ারতা, আমি কীর্তন করিয়ার, আমি হরিনাম কীর্তন করিয়ার, আস্তা দিন রাতি আমি খাটিয়ার হাইহান। কিন্তু এহানর লগে এসাদে কথাতাও বাকা খালকরানি থক। উহান মাতুরিতা, আমি তে তারে চিনেছি, আমি হারপাসি হায়, কিন্তু আমার লগে আমার কাদাবারার থাইতারা মানু উতারেও আমি ভুবনেশ্বর সাধু ঠাকুরগো কুংগো, এ কথাহান আমি বাগিক তানুরে। উহান লেরিক দিয়া, লেরিক প্রেজেন্ট করিয়া বা কিসাদে বিভিন্ন কামে কাম করিয়া, হায়, হবা প্রয়াস আহান অইতইগো উহান, মনোরঞ্জনে মাতের হবা প্রয়াস আহান বুলিয়া। হায়, এসাদে করি আমি তানুরাং, মানুরাং ফৌ করে দিক। আমার কথা, আমার যেতা য়ারি পৌরি এতা মানুরাং ফৌ করানির হৎনা করিক। এরে মি লাইভ এহান করুরিতা আখানি কথাহান, এহান আমার ঠারহানরে বিভিন্ন মানুরাং ফৌ করে দেনা। হায় প্রবীণ, এহান চেষ্টাহান করানি, করিয়া কাম এহান পালকরানি হৎনা করানি। এবছর যদিও কোনো মানে অসম্ভব অইলেও আইব বছরতে এহান তুমি করিও, এবাকাত্ত খালকরিও। আর অসম্ভব কিত্তাও নাগই, এরে, ওরে ভুবনেশ্বর সাধু ঠাকুরর যেহান জীবনীহান, উহান আছেগো হে, ওরে আমার কি লেরিকহান বুলিয়া মাত্তারা, আমার নিয়ম সেবার যে লেরিকহান আছে, ওপেতেই আছে, তার জীবনীহান সংক্ষেপ করিয়া আছে উহান। উহানরে ছাপিয়া হুরকাং ইমেরে, হুরকাং হুরকাং লেরিক শৌ করিয়া নিকালু ইয়া করে। একদম হুরকাং হুরকাং লেরিক শৌ যে মিনি বুক আকতা না করতারাতা। ওসাদে করিয়া নিকালিয়া তুমি হাবির ভিতরে এহান, হায়, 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 গোবিন্দর চূড়ামণি। হায়, উহানাত আছেগো হে, এতার বিষয়ে। আনতে উহানাত হমিয়া থাইলেতে হাবিয়ে উহান নৌপাকরতাই নাই। উহানরে তঙাল করে আনিয়া হুদ্দা তার জীবনী, হুরকাং করিয়া। বাংলালো চেয়েও, বাংলালো অক, হিন্দিলো অক, হুরকাং হুরকাং লেরিক শৌ পেয়ারতা চেয়েও। উহান যেমন আমি কুরাং কুরাং গেলেগাও বেগগত বরিয়া থনা পারবাং উসাদে। উহান যেমন তার আশীর্বাদহান পারা করিয়া উহান থনা পারবাং উসাদে। যেমন বিভিন্ন উসাদে সাই বাবার লেরিক জীবনী, উসাদে বিভিন্ন জীবনী আছে। যেমন রামকৃষ্ণ পরমহংসদেবর জীবনী, হুরকাং হুরকাং করিয়া, স্বামী বিবেকানন্দ জীবনী, হুরকাং করিয়া, উসাদে আছে। তে আমিও উহান করানির হৎনা করিক। আর শৌর মাঝে আমি এহানরে, মানে শৌরে আমি ইয়ৌ করিক। শৌ না ইয়ৌ অইলে কোনো জাত আহান শক্তিশালী, পাঙ্কালপা জাতহান নাইতই। হায়, উহানরকা, হায়, কমল যাদব, বজুবা হুসিং। আসসালামু আলাইকুম, আসসালামু আলাইকুম। আমার সাধু ঠাকুরে প্রচার বারো প্রসার করানি নিয়াম দরকার আজিকার যুগে। হায়, হায়, উহানি এসাদে করি আমি, মানে, হৎনাহান আরম্ভণিহান এসাদে করিয়া করিক। উহানি, মানে প্রবীণে মোরে বার্তন দিতেই মোরতা উহান থক্কু মুরগত আহা পইলগা। উহান, মানে মি যেমন লগে লগে দেহুরি পারা, ইয়ে উহান, आप कौन सी भाषा बोलते हैं, हमें वो भाषा समझ नहीं आती, आप हिंदी नहीं अंग्रेजी बोलते हैं। हाँ, एक्चुअली मेरा ये मातृभाषा है। मेरा मातृभाषा का नाम विष्णुप्रिया मणिपुरी। Okay, Kamal ji, Kamal Yadav ji. Actually, I speak in Bishnupriya Manipuri, okay? So, it's my mother tongue. I'm speaking in that only because my two brothers are present here. One is Manoranjan, one more is Pradeep Kumar, so Pradeep Sinha. So I was speaking with them in my mother language. So welcome to my channel, welcome to my live today. Nice to meet you. Thank you for joining me, Kamal Yadav ji. Odia लड़कियों की मातृभाषा है। हाँ, it's very similar to Odia. It's Bishnupriya Manipuri. Manipuri है ये। Have you ever heard about Manipuri? Manipuri. It's very much similar to Odia because Odia, Bishnupriya Manipuri, of course, my language is Odia. আচ্ছা, শ্যামাপুরি। We can speak Hindi language, you can speak English language, but I don't speak this language in Manipur's capital, Imphal. Imphali, most of them speak Hindi. আচ্ছা, আচ্ছা। Okay, actually, my language is Bishnupriya Manipuri. Okay, so thank you for joining me. And I think you have heard this name, Bishnupriya, first time. I think so. Because so many people don't know about Bishnupriya Manipuris, okay? So I'm here to speak in my mother language. It's my channel, Nungshipi Imar Phiral. So I teach my language there. I tell stories in my mother tongue. I recite poems. I sing song in my mother tongue. So you are welcome and request you to visit my channel, okay? Kamal Jadhav ji, I'm thankful to you because you have joined my live today. Thank you. And nice to meet you. Hi, Manoranjan, Pradeep. Actually, I'm the first to come into your live. Oh, yeah. So the problem in understanding your language is, do you speak English? Yeah, I speak English. We can speak English very well. There will be no problem. Do you understand me? Okay, yeah. You are welcome. I can speak in my mother language. I can speak English. I can speak in Bengali also. I know Assamese because I'm living in Assam. I'm from Assam doing this live, okay? So I can speak some languages like Assamese, like English, Odia, I don't know, I'm sorry. I can speak in English with you, no problem. Manoranjan, thank you, Mr. Kamalji, for your information, and happy to see you on the screen in this live streaming. Yeah, actually, Kamalji, Kamal Jadhavji, he is my brother Manoranjan Sinha. So he is talking to you. হ্যালো। Hello. Okay, we'll be fine. It was nice talking to you. Joy Hind. Joy Hind, Kamal ji. After all, we're Indians, no? So, Joy Hind. Joy Bharat. Hello, Mr. Kamal ji. Jai Hind. Manoranjan is talking to you, Kamal Jadhav ji. Joy Hind, Joy Bharat. Hello. Me Tapati সিংহ, নুংশিপি ইমার ফিরালেত্ত লাইভহানাত আসু। মি লাইভে আহিয়া পইলাই মোর অকরা এলাহানলো হাবিরে ঙক করুরিগ। আজি ওহান নাদেসু। হানতে মি এবাকাই মোর এলাহানলো হাবিরে ঙক করানি মনাউরি। হাবিহানে হুনে দিক। আহো আহো পুলই খাবি, য়ারি হুনি য়ারি দি। আহো আহো পুলই খাবি, য়ারি হুনি য়ারি দি, য়ারি হুনিয়া য়ারি দিয়া, ইমার ঠারহান পালকরি। আহো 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 পুলই খাবি। বিবুলা অয়া থাইলাং কিয়া, নিজর কথা পাহুরিয়া। ঠারহান নেইলে অইতই কিহান, খালকরিয়া চেই হাবিহানে। ঠারহান নেইলে অইতই কিহান, খালকরিয়া চেই হাবিহানে। আহো, আহো, পুলই হাবি য়ারি হুনি, য়ারি দি ইমার ঠারে, য়ারি দি আহো, আহো, পুলই হাবি। ধন্যবাদ জানাইলু মি এরে এলাহানলো মোর বেয়াপা বেবুনি হাবিরে ঙকরানি মনাউরি, প্রত্যেক লাইভে আইয়া মি এহানলো ঙকরুরিগ। ওকে, ইচে। Wow, so sweet, the BM colleague. আচ্ছা, মনোরঞ্জন। হাই, ধন্যবাদ জানাইলু। ওকে, ইচে, now talk about Sadhu Thakur for more information from your side, please. High, মোরতা কবিতাহান আছে, ঔহান মি ঠিক করিয়া হুনুই, উপেইর মাঝে মানে জিস্ট য়ারিহান উপেইতে আছে। মি 1 মিনিট, মি লেরিকহান আনি আহু। মনোরঞ্জন, আসত নাই? প্রবীণতে গেলগা পাউরি, মাতে নুয়ারতৌ, আসে না নেই। হায় দে, মি ভুবনেশ্বর সাধু ঠাকুরর কবিতাহান তোমারে ঠিক করিয়া হুনুই। কবিতাহানর নাংহান সাজারাং হমা তরে। সাজারাং হমা তরে সাধু ঠাকুর ভুবনেশ্বর, কৃপা দৃষ্টি দিয়া মোরে রক্ষা করিস নে কৃপাবর। বিষ্ণুপ্রিয়ার শিরোমণিগ তি, ভক্তবৃন্দরও চূড়ামণিগ। বিষ্ণুপ্রিয়ার শিরোমণিগ তি, ভক্তবৃন্দরও চূড়ামণিগ। রাধারানীর আশিস পেয়া অইলে হাবির তামফাগ। তর মিঙালে ঙাল করে দিস নে, শরণ লইলু তর চরণে। বিরাজে আনে হৃদিকন নুঙে, বর মাগুরি মি মনে মনে। বিরাজে আনে হৃদিকন নুঙে মোর, বর মাগুরি মি মনে মনে। হুকাং কবিতাহান মোরতাহান, মি বাক্কা আগেই করেছিলু, শৌর কাজেই করেছু কবিতাহান এহান। হুকাং শৌ আগই পাঠ করানি মনেয়া মোরে কবিতাহান লিখানির কথা মাতেছিল, ঔহানে মি এহানি করিয়া দেছিলু। তো এহানাত আস্তা য়ারি নেই, ইমে হুকাং তা যে আশিস পাসে রাধারানীর, এহান কথাহান আছে, তা যে আমার মুক্তামণিগো, তা আমার চূড়ামণিগো, বিষ্ণুপ্রিয়া মণিপুরীর তামফাগো তা, এহানি মি এপি মাঝে বরাসু। তো তার জীবনী উহান এরে আমি হুদ্দা এমে কুমেহান না করিয়া, কুমেহানর লগে তার জীবনী উহান লিরিক আকারে, হুকাং লিরিক আকিহান, লিরিকহান নিকালিয়া, তার জীবনী উহান আমি হাবির ভিতরে বিলাদিক মানুয়ে পাকরকা, যেতা লিরিক পাকরানি, হবা কবিতাহান মাত বুলিয়া মাতের মনোরঞ্জনে। হাই, মোর হুকাং কবিতা সৌহান করেছিলু তা। তো, এসাদে কাম এতা করিক মনোরঞ্জন আমি, মানে, যেহানি যেহানি পারিয়ার, ওহান করে পারিয়ার। চেইং এরে বুদ্ধিহান মরতাও না হাসিল। এবাকাই মি কথা গুজুরতে গুজুরতে মি এ কথাহান খালকরুরিতা। যে উপেই ইয়াম্পা খানার দোকান, কিতার দোকান দিতাই, ওহানর লগে লেরিকর দোকান আহান থাইলে তে জবর হবা ইব। তাহলে লেরিক পাকরকুরা মানু আসি নাই। ওতাই পাকরিক বুলেও বিচারে না পেইতারা। ওহানকা লেরিকর দোকান আহান আমার কুমে কাছা তাত লেরিকর দোকান আহান থাক। ওতাইলে জবর, মানে, হবা ইতই আমি মানুরাং ফৌনি, ফৌ করে জানা পারতাঙাইগা। আমার চিন্তাধারা, আমার কথাবার্তা, আমার য়ারি পৌরি এতা লেরিকে হে গিয়া ফৌ করে দে পারতইগা তা। কিয়া বুললে, আমি করিয়ার যেমন মিটিং, আমি করিয়ার এরে কাম এতা, যেমন মি করুরি লাইভ, এহানাত হাবি মানু নৌ থাইতারা। যে কতগই থাইতাই মি মাতুরি কথাহান হুনতাই, কিন্তু যে কতগই না থাইতাই উতা অন্য প্রকারে হুনকা। লেরিক শো আহান থাইলে তে হবা ইতই। ওহানর কা মি খালকরুরি যে এবাকা ভুবনেশ্বর সাধু ঠাকুরর জন্ম উৎসব অনার সময়হান আছে। এহানাত এ কাম এহানও আমি লগে লগে করলে জবর হবা ইতই। মনোরঞ্জন মাত, আরতা তোর কথা মাত, মিটিংহানতে শনিবারে অনার কথা শিলচরে। মি আজি পেইলু ইহান। আর বারো আক্রম নিংসিং করেলু, তা পয়সা পুল করানির য়ারিহান। আমি তে লক্ষ্মী মার জাতি নাই, মনোরঞ্জন। তে পয়সা নেইলে নুঙি না লাগের। It should be like a pocket book, high, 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 mini book, pocket book, as a mini in nature, high, high, মনোরঞ্জন, একদম পকেট বুক অইতই আর কি। আমি, মানে পকেটগত থ পারবাং উসাদে, আমার যেমন ভ্যানিটি ব্যাগগত, ব্যাগগত থ পারবাং উসাদে, আপদে বিপদে আমারে রক্ষা করানির কা আমি ব্যাগগত থ পারিয়ার উসাদে। উসাদে আর কি, হুকাং হুকাং মানে। হাই সাদে কাম এতাই করিক, আমি, আমার তাই আনা আন্দোষান, আমি ফৌ করে দেও নুয়ারিয়ার। একদম, একদম গ্রাস রুট লেভেলে গিয়া ফৌনি, একেবারে গাঙে, একেবারে শৌরাং, একেবারে বুজনরাং গিয়া ফৌনি আমার কথা চিন্তা তা। ওতালে গিয়া কামে আহিতই তা, নাইলে আমি গুজুরিয়া থাইলাং, ওহান যদি মানুরাং না ফৌরগা, ওতাইলে কানা নার। ওহানেই মানে মোরতা সাদে লাগে। আর মি থাইলু তা এপেইত, মোরতা মি ওহান বারে বারে আফসোস করুরি, মি থাইলু তা এপেইত। আর গাঙগরে না থাইলু, মানুর লগে না থাউরি, তো ওহানে তে হিনর মোর য়ারি এতা মাতিয়াও। মানে ও সোশ্যাল মিডিয়াতেই মাতানিহান অর মোরতা। আর এতা ছাড়া আর কিত্তাও কাম নঅর। শৌর লগে বইয়া কাম করানি, বুজনর লগে বইয়া কাম করানি, য়ারি দেনা, এলাহান হুনানি, ফাগিহান করানি, আমার ঠারে নাটক আহান করানি হুরকাং করে। এসাদে করিয়া আমি আমার য়ারিয়ে পৌরিয়ে তা আমি ফৌ করে দেনা, আর আমার মানু এতারে বাদিয়া থনা। আমার এরে কর্ম কাছা তালো, আমার মানু এতারে বাদিয়া থনা। ফাগি ফারাং করিয়া, নাটক শোহান করিয়া, কবিতা কতহান মাতিয়া, সিংনা দিয়া, বুজনর ইয়েও করি। ওসাদে করি আমি আমার ভিতরে আমি ও ইউনিটিহান, ইউনিটিহানে পাঙ্কালহান নাই আমার তা। ওসাদে অইলে হবা ইতই বুলে আমি খালকরুরি, কিন্তু হাই। হাই, এগই আমার আসল মিডিয়াগো হাই। ইউটিউবেই বুল বা ফেসবুকেই বুল, এতাই আমার আসল মিডিয়া। তে মি বারো ইউটিউবে নিয়াম থাউরি, ফেসবুকে কম থাউরি। কিয়া বুললে হাবিগো থাইলে সমস্যা অর, মি অত হাবি সময় দেনাও নুয়ারুরি। অহানাতে ইউটিউবহান করুরি হানতে এনাতেই মানে ইয়ামপারা সময় দেনা মনাউরি, অহানে কথাহান। হদিন মনোরঞ্জন, হদিনকার মিটিং, পয়সা ইয়ম করানির কথাহান যে মাতলু, হাই, মানে, হাই নুঙেইহান না লাগে, পয়সা নেই বুললে নুঙেইহান না লাগে। তো অহানেই মাতলু তা উসাদে। ইচের চিন্তাধারা ইয়ামপারা গ্রহণ করানিরহান। মনোরঞ্জন, ধন্যবাদ। হাই মাতে নুয়ারলু, বর্তমানে এসাদে চিন্তাহান অর হানতে মি অহানেই হাবির লগে বাটন দৌরি, মাতুরি, করুরি। হাই। হাই, জবর হারৌ ইলু মনোরঞ্জন। তি আজি আহাসত, ইয়ো অসত, আমি কথা গুজুরে পারিয়ার। মি হানি মনাউরিতা। ইউটিউব এহানাত আমার ঠারহান পরং পরং গুজুরিক। ওরে মানুগই, আহাসিল মানুগই, এট লিস্ট বিষ্ণুপ্রিয়া মণিপুরী হানতে হুনিয়াতে গেলগা নাই। এহান মি মনাউরিতা। তি কুন ঠারে কথা গুজুরুরিগো বুলিয়া মোরে আঙকরতারা নিয়াম পাই। তে অহানেতে মি উবাকাই অহান মাতো মোরে, মোরে আঙকরো তুমি। তি কি ঠারে গুজুরুরিগো অহান মোরে আঙকরো, উপেতে হে মি মাততো মোর কথাহান। ওসাদে নিংহানলো মি আমার ঠারহান গুজুরুরি। নিয়াম পাই হার নাপেইতারা, যেতাই মনেইতারা উতা হিকিয়াও যিতারাগা। শব্দ আগইলেও হিকতারা। ইমা বুলিয়া মাতো, মোরে আগই, মানে সৌগ আর কি, তা মোরে মা বুলিয়া মাতেরতা। তে মি মাতুরিতা মোরেতে তি মাম্মি না বুলি, মাম্মি অহান আমার ঠারে ইমা বুলিয়ার গতি, ইমা বুলিয়া মোরে ডাহিস বুলিয়া মাতলো, আর লগে লগে করলো ইমা বুলিয়া। তো in that way we can teach our language, no? ওসাদে করে আমি শাল করানি পারিয়ার, আমার য়ারিহান, আমার ঠার এহান আমি শিল করানি পারিয়ার। হাই, হাই, অহানলো পাং করলু তা, হাই। হাই, মনোরঞ্জন। এহানেই, এসাদেই শব্দ আগইলেও মানু হুনকা আমার ঠারহান। শব্দ আগইলেও হিককা, এহানেই মি নিংকরি আমি এপে এ কাম এহান করুরি। আর লাইভ করানি অকরানির পিছেদে নিয়ামপা অন্য মানুর লগেও মোর তা এপে মাঝে দেহা অর, অহানে তানুরেও মি মাতে পারুরি মোর কথা এতা। তো অহান হুদ্দা মি ভিডিও করিয়া না অর। তো কিয়া বুলে ভিডিওতে মি মোর ঠারে করুরি হানতে, এপেতে মি মানে তানুর ঠারেও গুজুরে পারুরি না। ইংরেজি অইলে ইংরেজি মাতুরি, আসামিজ অইলে আসামিজ মাতুরি, বাংলা অইলে বাংলাত মাতুরি। ওসাদে করি আমি ফৌ করানি পারুরিগা কথা উতা, মোর কথা উতা। অহানে মি লাইভ এহান করি আমি হারৌ অসু। কিয়া বুলে এরে, মানে মোর যেহান উদ্দেশ্যহান, আমার ঠারহানরে শিল করানি, শাল করানি, এহান লাইভহান করলে আরাকউ হবা আর অহান। That's why I always try to help the other linguistic community. High, high মনোরঞ্জন। তানুরেও আমি সহায় করানি, আমারেও তানু পাং করানি। দোহানি করানি লাগতইতা, যেমন তানুরেও আমি করিয়ার, আর তানুও আমারে করতাই। আমি তে তানুরে করিয়াই আছি সহায়। তানুর ঠারহান হিকেছি অহানে তানুরে সহায় করিয়ার হান। আমি যে তানুর ঠারহান পারিয়ার, হিকিয়ার, গুজুরিয়ার, অহানে তানুরে সহায় করিয়ার হান। সো এবাকা আমার ঠারে গুজুরকা তানু, তানুরে আমি হিকেইক। তানু তে নাও গুজুরতাই না আমার ঠারে, কিয়া বুললে না থাইতারা হানতা আমার লগে। আমি তে বাধ্য অইয়া হিকেইতা নাই। তানু তে বাধ্য অইয়া নাও হিকতাই, তানু বানা পেয়া হিকক আমার ঠারহান। আমার ঠারহানরে বানা পাও, they should love our language because we are community, no? আমি কমিউনিটি আহান। তো আমার তা জাতিহান আছে, আমার তা নিয়ম নীতি আহান আছে। আমি অহান মানুরে হুনুয়ানি লাগতই, দেহুয়ানি লাগতই। উপেতে হে তানু আমারে, মানে, আমার তা হিকতাইতা নাই। It should be like two sides of the same coin. High, high, উসাদে অনা লাগতইতা। আমি তে জীবনহান হুদ্দা তানুরে দিয়া আসি নাই, মানুরে। মানুর তা হিকিয়ার, মানুর তা খেয়ার, মানে মানুর চলন চলিয়ার, এসাদেই আসি নাই, এহান না করানি। হুদ্দা মানুরে দিয়াই আসি। তে তানু এবাকা আমার তাও দেই, আমার তাও হুনো, আমার তাও খানি, আমি মাতলে হে তানু হুনতা। আমি না মাতিয়ারহানতে আমার কথা মানু কিসাদে হুনতাইতা? ওহানেই কথাহান, ওহানেই হৎনাহান এবাকা, মিতে ওহানেই মাতুরিগো। It's my language, I am very much proud to be Bishnupriya Manipuri, এহান মাতুরিগো। And I can speak my mother language. এহান মি প্রাউডলি মাতুরি যে মি মোর ঠারহান গুজরে পারুরি, মোর ইমার ঠারে মি মাতানি পারুরি। I am very much proud of that. Me এহান হাবির মুঙে মাতানি মনাউরি এবং পারুরি, মাতানি মনাউরি আর মাতানিও পারুরি। তো মি কুম্বা কুম্বা পেতা হিয়া কোনো সময় সাদৌ মাতুরি যে মি বিষ্ণুপ্রিয়া মণিপুরী আগো, মি মোর জাতহানলো, মোর কমিউনিটিহানলো মি ইয়াম্পা, মানে নাপাল করুরি মি। কিয়া বুললে আমার কমিউনিটি হুত্তুমে জবর হবা, সহজ সরল, চোর নেই কমিউনিটিহান না আমার এহান। বদমাস নেই কমিউনিটিহান। Me too also in many occasions. Hi. Hi, Monoranjan. It should be like two sides of the same coin. Hi. এহান মাতানি, ডাঙরে মাতানি। আমার মানুর মাঝে চোর নেই, আমার মানুর মাঝে হবা নেই, মানু নেই, কম। আগো আহেসে, নুয়া মানু আগো। মি তারে ঙক করিং। জয়িতা দেব, hello. Joyita Deb, hello. Said hi. Hi, Joyita. You are from which place? Joyita দেব, আপনি কি শিলচর থেকে বলছেন? হ্যালো। ইম্পানিয়া থাইলি। হ্যালো, মনোরঞ্জন। জয়িতা গেলিগা পাউরি। Welcome to Joyita Deb for taking part in this live. Hi. তেই গিয়া পড়লি পাউরি, ইম্পানি আছে। জয়িতা দেবগো। জয়িতা দেব, আপনি কি আছেন না গেছেন? আমার ঠারহান গুজুরানিহানেই মোর পৈলাকার লক্ষ্যহান, ঔহানেই মি লাইভে আহিয়া আমার ঠারে কবিতা মাতুরি, গেলিগা পাউরি হাই। আমার ঠারে কবিতা, য়ারিও মাতুরি আমার ঠারে। গেলগা কালি য়ারিহান দেছিলু বিষ্ণুপ্রিয়া মণিপুরী ঠারে, কালু গদা বুলিয়া য়ারিহান। আজিও মি য়ারিহান দিয়া হুনুইতৌ, মনোরঞ্জন, তি হ্যালো। আমার ঠারে য়ারিহান মি আজি দিয়া হুনুইং। য়ারিহান ইকরেছেতা প্রমীলা সিংহই। মি তেইর লেরিকহানেই দরেছু, তেইর লেরিকহানেই মি আজি কয়েকদিন অইল য়ারি দিয়া, য়ারি আছে, তেইরতা য়ারি লেরিক আহান আছে, য়ারির বকচা বুলিয়া লেরিক আহান, প্রমীলা সিংহ গিথানকর লেরিকহান। প্রমীলা সিংহ গিথানক কৈলাসহররগো, তেই শিক্ষিকাগো আছিলি, প্রধান শিক্ষিকা অইয়া তেই রিটায়ার করেছিলি। তো তেইর ইকরা য়ারি, য়ারির বকচা, এপেইত কতহান য়ারি আছে লেরিক এহানাত। ঔহানর ভিতরেত্ত মি কালি য়ারিহান দেছিলু, কালু গদা বুলিয়া। আজি আরাক য়ারিহান দিয়া হুনুইং। য়ারিহানর নাংহান অইলতাই আপাঙর য়ারি। আপাঙর য়ারিতে আমি ইয়াম্পা হুনেছিগো। ঔসাদে য়ারি আহান মি আজি দিয়া হুনুইতৌ, আপাঙর য়ারি। গাঙ আহানাত্তে আপাঙ আগো আছিলতা। তার নাংহান আছিলতা যুগল। যুগলর বাপকগো ইয়াম নুঙেইপাগো নাছিল। কোনোমতে খেতি বাড়ি যেতা আছিল, উতালৈ তানু সংসারর মিমাঙে চলিয়া আছিলাতা। গরে অবশ্য মানু ইয়াম নেয়ছিলা। বাপক, মালক, খুলা বেয়ক, বারো যুগল। আপাঙগ অইলেও যুগলে না জিরিয়া কামতে করেরতা না। কিন্তু যেহানি করের উতা সব সুচার নার। আকদিনতে মালকে মাতিয়া যুগল টেঙারাত গেছিলগা দারুগাছি আনানিরকা বুলিয়া। গিয়াতে দারুগাছি খম করের। দারুগাছি খম করের বুলতে বারো খানি গাছপার তলে বহের। বহের বুলতে বারো গুঞ্জা পড়িলগা। উঠিয়া চেইতেতে বিয়ান গিয়া বেলিটিক অসে। দারু তলাহান ফাকরতে ফাকরতে বেলিটিক লালুয়া মাদান অইল। মাদান পেয়া যুগল গরে নাহের, আলুয়া নাহের হানতে, এহান দেহিয়া মালকে বেয়কে বিসারানিরকা নুকুলিক বুলতে যুগল গরে আইয়া ফইলহা। আরাক আকদিন বারো লেংকার লগে তিলুয়া আপাংপা যুগলে মাছ ধরানিরকা সরাত গেছিলগাতা। সরাচিলা ইয়াম ডাঙর নাছিল, হানতে তানু কম পানি দেহিয়া তুপ তুপ করে বাদিয়া হিচিয়া মাছ উতা ধরেছিলা। মাছহান মাহি ধরিয়াতে গরে আইলা। লেংকা উগির গর আগত ধরেছিলা মাছ উতা বাগন দিলাগা। বাগন দেনার সময়তে যুগলরে আপাঙ্গ দেহিয়া হাবিয়ে তিলইয়া হবা ডাঙর মাছ উগি তানু নিয়া তারে হুরকাং হারকাং মাছগুলি কাকারা চেং কিতা তিল করিয়া দিয়া দিলা। উতা পেয়া আপাঙেতে হারৌ হারৌ ইয়া গরে মাটি সাটিলো বুদগো পাড়াইয়া আহিল। মালকেতে হারৌ হারৌ ইয়া মাছ টানার কা দাব ফানলো নিকুলিগা। নিকুলিয়া চেইতেগাতে চেং কতগো কাকারা বারো হুরু হারু মাছ উতা দেহিয়া মালকগো জিগো পাড়াইয়া সৌ পড়লিগা। যুগলরে গালিল মাহি গালিয়া তারে হিনানির কা মাতলো। মালকে মাতিরি, মিতে হারপাসু নাই। উসাদে হিসলে কতিগো মাছ পেইতারাতা। লমইল, আজি তর তা না যিতেইগা, লেংকার লগে মাছ ধরাত বুলিয়া। এসাদে মালকর গালিহান হুনে হুনে আপাঙে হিনানিত গেলগা। আপাং অইলেও যুগলে আটল পেয়া কুনোহান না করিয়াতে না থার। যেগদৌ গিয়া কিয়ান আহানতে করেরগো। করানি মনার। ওহান দেহিয়া গাঙ ওহানর মানু উতাই বারো কুনো বড়ি কাম আহান অইলে, বড়ি কাম আহান তুলানি অইলে, জাগা আহানাত গিয়া দিয়া পেঠাইয়া কাম আহান করুয়ানি অইলে, যুগলরে নিংসিং অইতাইগো। তারে ডাকতাই। যুগলে বারো গরর মানুরে, মালকরে সুপ না বাগেয়া, চরেদে ইম্পানি গইয়া, নিকুলিয়া গিয়া, মানুর কাম উতা হারৌ হারৌ ইয়া করতইগাতা। এগদে মালকে, বেয়কে বারো কুরাং কুরাং খবর লইয়া বিসারিয়া আনতারাগা। এসাদেই যারগাতা তার দিন। দিন যিতেগা, যিতেগা, মাহা বছর লালুয়া যারগা। ও, আরাক দিন আহানর য়ারিতে মাতানি পাহুরিসু বা। আকদিনতে মালকে যুগলরে কাদার গড়াগত্ত পুদিনার ডেম গাছি আনানিরকা লেইসি করেসিলিতা। আপাঙে কাদার গরগত ফইতে ফইতে পুদিনার নাঙ উহান পাহুরে বেলাসিল। পাহুরিয়া পথগত হেইচা হৌর গাছ আকতা দেহিয়া করেরতা কিতা বুললে, হেইচা হৌ, হেইচা হৌ, হেইচা হৌ, হেইচা হৌ, বুলে বুলে ফের ফের বুলের। ঔ সময় উহানাত মানু আগই আয়া তা করের উহান দেহিয়া মাতেরতা, কিতা হে আপাং, কিতা কররতা? হেইচা হৌ গাছিতে সানিয়া পুদিনার ডেম সিরানির পারা করে বেললে। আপাঙে হুনানিয়ে, ওহ, পেইলু, পেইলু, বুলিয়া বেলিয়া গেলগা। গিয়া কাদার গরগত্ত মালকে মাতেসিলে লেসি উহান করলগা। এসাদে রে আপাং যুগলর য়ারি এতা। এবাকাতে আপাং ডাঙর অইল, বিয়ার লাক অইল, বাপকে মালকে গরে গুজুরতারা, এখুরুমতে আপাং এগরে বিয়াহান করে দিক, তাও ডাঙর অইল নাই, তাও সংসার করিয়া সংসারর বারহান লক, সংসার করানি উহানও হিকক। এসাদে মাতিয়া মালকে বাপকে কিশোর সিনহা, কাকি, মেইথংহানতে, মেইথংহান লুকিয়া আছো বাবা। মোরতা নেটওয়ার্কর ইয়াম্পা প্রবলেম, উহানকা মেইথংহান এসাদে লুকিয়া থৌতা। ভিডিওহান অফ করলে ইয়াম প্রবলেম নার। ওহানে ভিডিওহান অফ করিয়া করুরিতা। মি য়ারিহান দিয়াসুগো আমার ঠারে। আপাঙর য়ারিহান। হুনেদিক হাবিহানে, কিশোরও হুন, আবার ঠারহান গুজুরানিহানে মোর উদ্দেশ্যহান, ওহানে য়ারিহানও করেসু। এসাদে মাতিয়া মালকে বাপকে ফামহান চেয়া লহং আহান করিলা। আপাঙেও হারৌ অইয়া আসে কইনা উগই কিতাই। বছর আহান কিতা অইল উহানাত আকদিনতে মালকরাং মাতিয়া আপাঙে কইনা উগই কিতাই হরিয়লর গরেত্ত আহিগা বুলিয়া গেলাগাতা। নিয়ামপা আদর যত্ন করিয়া হরিয়ল উতাই জাঙা কাহাসে বুলিয়া মাছে বাতে জাত জাত করিয়া মেঠেল রাধিয়া খাওইলা। খেয়াতে আপাঙরতা পেটুগো খানি নুঙেই নাসেহান অসেতা না। রাতি আধা আধিত তারতা দোয়া জানাহানও আহিল। রাতি মাঙনিহান দরে নুয়ারিয়া আপাঙে গরর ভিতরে মাঙ বেলল। ঔদিন উহানতে ভাগ্যহান হবা, মাঙসিল উহান দুলবি আগর গজে মাঙসিলহান অসিলতা না। য়ারিহান জবর আহানি আহিলতা মোরতা। তপ্তা গুচানি গছানাত পড়ানিয়েতে দুলবিগো লড়ে লড়ে গিয়া পড়িলগা। উহান দেহিয়া আপাংতে আচানক পড়িলগা। খালকরের, আহ, কিদাতে, এনুর গরে গত্তে লেইলে কইয়া গরর ভিতরে দুয়ার কাম করলেও, আটিয়া যারগা তাহি। হবাই অইল, মোরতাই পেটগো নুঙি নাসে তাই। এহান নিংকরিয়া আপাঙে নুঙেইয়া ওয়াই সাঙইয়া আসে। তার তাতে পেটগো নুঙেই নাসে হানতে পিছেকার রাতিও মাঙনিহান আহিল। আহানিয়ে দিবারা দিসাং নাচেইয়া গরর ভিতরে হেরে কারবার উহান নুঙেই করে করে বেলল। আজিতে তারতা ভাগ্যহান শক্তি। আজিতে জিংতা দুলবি উগতে গরে নেয়সে হানতে তার কাম উহানতে আটিয়া না যারগা। কতহান উবাইয়া চেয়া বাসিয়া আপাঙে তার কাম উহান, আপানো জিতইগাগো, আপানো অইতইগো বুলিয়া ইম্পানিয়া থাইল। ও বাই, কিতাতে? আজিতে বারো না গিয়া থাইল তাতে। ও বাই, কিহান তৈলু? কিহানাত্তে পড়লু তা হে? হরিয়লর গরে আইয়া অন্থক পালিলাহানাত পড়লু ক মি আজি। হে ভগবান, মোরে কৃপাহান করনে আজি। মোরে লাংলাহানাত না বেলিনে ভগবান। এসাদে মনে মনে মাততে মাততে নারগো নিকালিয়া মাতানি অকরল। মাততে মাততে কিগো আগলো ঠেলা দে। ওই, যাগা, যাগা, যাগা বুলিয়া। উহানাত্তে নারগো হুনিয়া কইনা শৌগো বুক্ক উঠিয়া বিসারানি অকরতে তার কাদাত আয়া দেহিরি এরে দশাহান। কইনা উগই মাতিরি, ওই, এবাকা ইম্পানিয়া থাক। কালি বিয়ানে মি যেহানৌ করতু। বারো কালিকাই গরে গিয়া পড়িগা। ইমা বাবাই হারপানির আগে আমি গিয়া পড়িগা। এসাদে মাতিয়া রাতি উহান তানু ইম্পানিয়া থাইলা। পিছেকার দিনেতে দিয়গিয়ে আংদাং নেই ইরেল করে সালুইয়া হাতে দুহারান মুকেয়া নিজর গরে বুলিয়া সালুইয়া আয়া পড়লাগা। ধন্যবাদ জানাইলু। এহান আসিলতা আপাঙর য়ারিহান। য়ারিহান মি দিয়া হুনুইলু। এপে মাঝে মি পল্লাই অকর আগতেই মি যে য়ারি হুনিক, য়ারি দিক, ইমার ঠারে, ঠারহানরে পাল করিক, ঙাল করিক, জিংতা করিক। উহানে যত পারিল আমার ইমার ঠারে কথা গুজুরিক এপেইত। উহানে মি হাবিরে পুলনির সম্ভাষা জানাসিলু, হাবিরে পুলনির কা বুলিয়া মি অনুরোধ করেসিলু, হেইচা জানাসিলু। আজি বাক্কা কতগো আমার মানু পুলসিহা, মি জবর হারৌ অসু। কিশোর আহাসে, মনোরঞ্জন আহাসে, প্রদীপ আহাসে, হাদি হাদি বেরু মানু আগো দুগো আহাসি, নিয়ামতে নাগই। ইয়াম মানু নৌ আহাসি। তো যেতা অক, মোর আজিকার লাইভহানাত আমার মানুরে পেয়া মি জবর হারৌ অসু। কুঙ্গ কুঙ্গ আসো মাতে নুয়ারতৌ। কিশোর আসত থাং, মনোরঞ্জন আসত থাং। কিসাদে অসের য়ারিহান? মি য়ারিহান দিতে দিতে হাবি গেলাগা পাউরি। যেতা অক, মি আজি আমার ঠারে য়ারিহান দিয়া হুনুইলু। নিকাদিন মি আহিয়া য়ারি আকিহান দৌরি, একত দিন অইল। কিয়া বুললে মোর আসল উদ্দেশ্যহান অইলতে ঠারহানরে গুজুরানি। আমার ঠারহান যত গুজুরতৌ মি তত হারৌ অউরি। ঠারহান হাবির ভিতরে ফৌকরে দেনার হৎনাহানলো মি নুংশিপি ইমার ফিরালেত্ত তপতি সিংহই ইউটিউবে লাইভর কাম এহানাত ইয়ো অসুহা, লাইভর কাম এহান করুরি। আমার মানুরেও পাউরি, বেরু মানুরেও পাউরি। আজি নিয়াম মানু নৌ আহাসি। কৃষ্ণ আজি আনন্দধামে পুরবাসী এনেছি ডেকে তোমার অমৃত নামে। কি গাব আমি, কি শোনাব আজি আনন্দধামে। পুরবাসী জনে এনেছি ডেকে তোমার অমৃত নামে। তব নাম লয়ে চন্দ্র তারা অসীম শূন্যে ধাইছে। রবি হতে গ্রহে ঝরিছে প্রেম, গ্রহ হতে গ্রহে ছাইছে। অসীম আকাশ নীল শতদল, তোমার কিরণে সদা ঢল ঢল। কি গাব আমি, কি শোনাব আজি আনন্দধামে। পুরবাসী জনে এনেছি ডেকে তোমার অমৃত নামে। কি গাব আমি, কি শোনাব আজি আনন্দধামে। আনন্দধামে। ओ शाम कुछ अजीब थी, ये शाम भी अजीब है। वो पास पास थी, वो आज भी करीब है। वो शाम कुछ अजीब थी, ये शाम भी अजीब है। वो कल भी पास पास थी वो आज भी करीब है वो शाम, कुछ अजीब थी। ইচে, গুড ইভিনিং, সাগর। হাই। হাই, সাগর। হারৌপা সেন্দা। Good evening. তি আহিলে মণিপুরেত্ত? না মণিপুরে আসত? ও হাই, পাহুরেসু। হাই। ওহানকা বারে বারে মাতানি। মাতলে নিংসিং অইতাঙাইতা। না মাতিয়ার হানতে পাহুরিয়ারতা। হারৌপা সেন্দা হাবিরে। মাতানি। কালি মোর ঘরে ভাড়া আছিতা, তানু। হুরকাংশ আগো আছে, মাতেছিলু যে মি তোরে। হুরকাংশ আগো আছে, বাপক মালক। আসামিজ মানু। তে, দেহিয়াই মে মাততারা নাই তানুতে। গুড মর্নিং, বাইদেউ গুড মর্নিং বুলিয়া। অহান মাতানিয়ে সৌগো আছিল মুংহানাত। সৌগো মোরগোতে চার। কারণ মি এহান নামাতিয়া, মিতে সুপ্রভাত বুলুরি না তানুর লগে। অহানাতে সৌগো হারপেইল মানে মি অহান নামাততৌগো বুলিয়া। অহানাতে মি বাপকে অহান মাতলো, হানতে মাতলো, high, good morning বুলিয়া মাতলো। মাতিয়া পিছে মাতলো, সুপ্রভাত বুলিয়া। অহান মাতানিয়েতে সৌগই বাপকে কতিহান হারপেইল মাতে নুৱারতৌ, সৌগই কিন্তু হারপেইল। সৌগো মোর লগে কাম করের, মোর কথা হুনের, বা মোর এরে মাতেক সৌ রাইমস মাতেরতা আমার ঠারে। অহানে তা নিয়াম হারপার। হানতে উপেত মি খালকরিতা আসলে মানুরতা এহান অভ্যাস অ পড়েছেগাতা। মাতে মাতে অভ্যাস অ পড়েছেগা, কিন্তু উহানেই মানে বিপজ্জনকহান। এত অভ্যাস অ পড়েছেগা, রকতে তিল পড়লেগাতে আমার ঠারহানতে কুঙগই মাতেইতাই। সুপ্রভাত হানতে কুঙগই মাততাই। বা নুংশিপা বিয়ান কুঙগই মাততাই। হারৌপা সেন্দা কুঙগই মাততাই। নুংশিপা রাতি কুঙগই মাততাই। তো এহানাত্তই মি এহান মাতানি উহানো করানি লাগে। হুদ্দা নাইলে লেরিকলেস অয়া থা পড়তইগা। ওরে সংস্কৃত ল্যাঙ্গুয়েজ উহান কতি রিচ ল্যাঙ্গুয়েজহান। কিন্তু না মাতানির সালেদে সংস্কৃত ল্যাঙ্গুয়েজ উহান মরে যারগাতা, মরিলেই ডেড ল্যাঙ্গুয়েজ বুলতারাই। না মাততারা, মাতেকুরা নেই। তো আগ্গ দুগ্গই মাততারা, বাকিতা নৌ মাততারা। তো it's a dead language. আমি যদি না গুজুরিয়ারু তাহলে Wuhan dead language অইতইতা। লেরিকে যতই রিচ অক, লেরিকলেস অয়া যতই থাক, ওহানর কারণে মাতানিহান জবর জরুরি। আমি লেরিকলেস ইকরিয়ার হাই, ইকরানির লগে মাতানির অভ্যাস ওহান করানি। মি ওহানকা ইচে বুলো, বুলো, বা খুড়ি বুলো, পিয়েই বুলো, মই বুলো, এতা মি মাতুরিতা কিয়া বুললে না মাতলে ঠার উহান মরে যারগা। আমার শব্দ উতা মরতই। ওহানরকা। লেরিকলেস অয়া থানা ওহান ডাঙরহান নাগই। তো আর মাততে মাততে ওহান আহান লয়হান অ পড়তইগা। দেখলেই ওহান নিংসিং অইতই যে, ও, ইচেরে দেখলু মাহিতে মি হারৌপা সেন্দা বুলিং, নুংশিপা বিয়ান বুলিং। ওহানরকা মাতানি ওহান দরকারতা। মা, তি মণিপুরে আসত না আহা পড়লেগা? Sanskrit, what a coincidence! Sanskrit is actually a creator of other languages, but it's fortunate, it's very pathetic. It's unfortunate, it's very pathetic. High, Wuhan নাই। হাই, উহান নাই। সংস্কৃতেত্ত হাবি, এতা হাবি ঠার নুকুলিল, কিন্তু সংস্কৃত নিজে মরিল। কাকারার মালক নিজে মরিয়া কাকারার শৌ পালানির সাদে অসে। কাকারা জেলা উগনি শৌগি অনার পিছেদে, তেই নিজে মরিরি, কাকারাগি ডাঙর করিরি। তেইর গারিগো খেয়া খেয়া কাকারা ডাঙর অইতারা তাউনি। ওহান পারা আছে, যেমন সংস্কৃত ঠারুহান মরিল, কিন্তু তারাংতো নুকুলিয়া আমি এরে এতা কথা গুজুরিয়ার জিংতা অয়া আছি, অন্য ঠারুতা যেমন বাংলা, যেমন উড়িয়া, বিভিন্ন ঠার, হাবি ঠারেই তো সংস্কৃতেত্ত আহেছে। জবর দুখ লাগে, ওহান না মাতানির সালেদে অসেহান। ওহান কাতে মাতানিহানর গজে ইয়ামপারা জোর দেনা, মাতানিহান জবরিয়া থকসেগো। মি মণিপুর নিয়াম দিন। ও, থাইতো, high, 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 মণিপুরে আসো। হাই, তি মাতেছিলাগো, চারি মাহা না কিতা। High, high, me এপাগা নিংসিং অইলু। হাই। হাই বাবা, হবায়া থাইস, সাবধানে থাইস, মণিপুরে গন্ডগোল অর নাই ওহানে। গন্ডগোল অহানর পিছে মণিপুর বুললে ডরেই লাগে। More than a year, not months. আচ্ছা। হাই দে, হাই দে। অবাসে। কিন্তু হাদিত তো হাইতেই নাই। হাদি হাদিত তো হাইতেই নাই। হাই। হাদি হাদিত আহানি লাগতই নাই। তর্পণ দেনা রূপাকা আইতু। High, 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 তর্পণ দেনা। তর্পণ দেনাতে গেলগা নাই বাবা। পিতৃপক্ষতে গেলগা নাই। পিতৃপক্ষ লমিয়া দেবী পক্ষ, দেবী পক্ষ উতে লমইল পাউরি, হাই লমইল নাই। পূর্ণিমা লমইল। নেক্সট মহালয়া, হাই। নেক্সট মহালয়া। কন্নড় ল্যাঙ্গুয়েজ হান হাবিত্ত ওল্ডেস্ট ল্যাঙ্গুয়েজ হান। নাগইতাইচে। হাই পাউরি, Sagar, I am not sure about that. And হারপানি লাগতই। কন্নড়। হারপানি লাগতই সাগর এহান। মি থকরে তোরে বাকা হাই বুলানি নুয়ারেসু। Older than Sanskrit, somewhere I have read that. হায়, অইতে পারে, অইতে পারে গো। অইতে পারে, সাউথ ইন্ডিয়ার কোন ল্যাঙ্গুয়েজহান, হায়, মি বাগা মাতে নুয়ারতৌ। মি হুনেছিলু হান, তি মাতর উহান। তো কনফার্ম মাতে নুয়ারতৌ মি য়ারিহান। উবারার মানু তাই, কিন্তু উহান টটরতারা। হায়, এহানেই যে আশ্চর্যহান মি, মানে উগদর মানু তা এত জেনুইন না, একেবারে সাংঘাতিক, মানে তানু নিজর উহান এত থনা পারতারা, আর এমন মানে কর্তব্যপরায়ণ মানু তা, এমন নিজর উহানরে থ পারতারা উহান দেখলে হবা লাগে। ওপে কাম করাত আইতারা তা হাবিয়ে, জেলা মুনি হাবিয়ে ফুটা কেগো লই আইতারা। কপালহানত ফুটা লই আইতারা। মানু আমার তাতে লাজ পেইতাই, কিন্তু তানুতে ঠিক উহান করি আইতারা। তো মানে আর কাম উতা এত মানে মন দিয়া করতাই, এত যত্ন করিয়া কাম উতা করতারা। ফাঁকিবাজি নাগই। উহান দেখলে হবা লাগে, তানুরে দেখলে। নিয়ামপা মি হবা পারি জাতহান, south Indians. Me আসিলুগা, কত, পল্লাতে মাহান আসিলুগা মোর গিরকর গাড়িগো নুয়ারিয়া, মোর সৌগর বাপকর গাড়িগো নুয়ারিয়া, উপি মাহান আসিলুগা ব্যাঙ্গালোরে গিয়া। তো তার পিছে বারো চেক আপে গেছিলুগা, তার পিছে বুলাতেও গেছুগা। তো উসাদে করি আমি তানুরে যত মি দেহেছু, বিভিন্ন কাম কাজে, বড় হবা পাস, নিয়ামপা হবা পাউরি মি তানুরে। আর তানুর উহানে তো হবা থইতারা উহান দেখলে মি নিয়াম হবা পাউরি। নিজর উহান থনা লাগে। Even in Manipur also, নামসাগো compulsory and ঙালুরি for female, both in offices or in school. High, high, একদম হাইহান। কালা নামসাগো পিতারা উতা বিধবাই পিতারা কালা উহান, দলা বারো মৌনা উতাই পিতারা। হাই, উসাদে আমারতা নেই, আমারতা লাজ পেইতারা। আর মানে তেবো আমার বেয়াপাইতে বাক্কাও পিতারা, মানে নিজর ফুতি, নিজর ফিজেত। কিন্তু আমার মুনি মানু এতে পিদানি, মালঠেপে গেলেগাও ফেচমান পিদানি লাজ পেইতারা। পেন্ট আহান পিতাই, আর উসাদেই মালঠেপে যিতারাগা। মালঠেপে যিতেগাতে এটলিস্ট আমার ড্রেসহান, আমার ফিজেতহান পিদিয়া গেলেগা চুনার নাই। তানু খালকরতারাতা ফেচমান পিদলে বুড়াইলাং বুলিয়া। উহানতে নাগই নাই, হুরকাং শৌ পেয়া ফেচম পিতারা। ইস্কনেতে হুরকাং হুরকাং শৌ ফেচম পিতারা। নামসা পিতারা। তানু বুড়াসি থাং। কিন্তু আমার মানুরতা উহান, তানুর চিন্তাহান যে আমি বুড়াইলাং থাং, আমি ফেচম পিতাঙাইতা। যেমন ফেচম উহান বুড়া মানুর কাজে। উহানতে নাগই নাই। পেন্ট উহান কতিদিন নুকুলেসে হানতা। ইয়াম দিন নগসে নাই। উতার আগেতে মানু কিতা পিতলা? হাবি তো পিতলা ফেচম। পেন্ট উতাও jeans, western, but normally Asian মানু জিন্স নাও পিতারা, হাই তো, হাই নাই। প্যান্ট উতাতে, জিন্স উতাতে মাতিয়া লাভ নেই। আমারতা বারো জিন্স উহানেই পিত্তাই। কতিতে শক্তি লাগে। ফর্মাল ড্রেস না হয় না জিন্স উহান। আমার তাতে কলেজে বাগাইতারা, টিচারও জিন্স পিদে আইতারা কলেজে, কতি শক্তি লাগে বেটা। মাটি খান না পেইতারা। এতা কথাই বাবা খালকরানি, এতা কথাই পরিবর্তন লাগের। ওরে মাত্তারা নাই, আপনি আচরি অপরে শিখাবে বুলিয়া। নিজে করানি পইলা, নিজে করলে, করিয়া মানুরে, নিজে করলে হে মানুরেও মাতানি পারতে তা নাই। অহানর কা, আমার তো, আমি তে পে থাবি তোর এই মোর সৌগর বাপ ফেচম পিদিয়া আস্তাহান যেপেইতউ যারগা। মিও আমার ফিজেত পিদিয়া মি যেপেইতউ যাউরিগা। রিসেন্টলি আমারতা মিটিং আহান আছে অরুণাচলে, এথনিসিটির গজে। মিও কুঙ্গ কুঙ্গ আহিতাই, গভর্নর কিতাও আহিতাই। কিরেন রিজিজু আহিতই। তো উসাদে মিটিং আহান আছে, ওহানাত আমারে ইনভাইট করেছি, তারে ইনভাইট করেছি গো আসলে, মোর সৌগর বাপকরে। তো তার লগে মোরেও করেছি, তো তাই মেইন মানুগো। তে ওপেই যিতাঙাইগা আমি, গিয়া মি তে মোর ফুতি পিদিয়া যিতৌগা। নর্থ ইস্টে মি বহুত ট্রাভেল করলু from the last many years, and me দেখলুতা original north Easter মানু জিন্স নাও পিত্তারা। হাই, কিন্তু যেতাই বুলে খানি লেরিক তামকরেছি নাই, উতাই পিত্তারা বাবা। যেতাই খানি মানে লেরিক কিতা খানি তামকরিয়া ইঞ্জিনিয়ার কিতা অসি উতা হাবি জিন্সই পিত্তারা। ইঞ্জিনিয়ার আগো ইলতা জিন্স পিতলা। আমার ঘরে জিন্স না চলের, এর ঘরে গত। মোর সৌগর বাপক নাও পিদের, মোর সৌগ কোনোদিন জিন্স না পিদেছে। আজি পেয়া ডাঙর অসে, একদিনও জিন্স না পিদেছে। আসামেও দেহে থাইবে নর্থ ইস্টর মানু জিন্স নাও পিতারা high, except Muslim, Bengali, Assamese and other North Indians, but হারৌপা য়ারিহান অইলগাতা আমার বিষ্ণুপ্রিয়ারে লিস্ট এহানাত। High, high, high. other North Indians, but হারৌপার এহান অইলতাই। আমার বিষ্ণুপ্রিয়া ডেলিস এহানাত আছে। আমার ঘরে নাও চলের। আমার এরে ঘরে বিনস নাও পিতারা। চারিগো বেয়ক আছি, তানু আমারতা, তানুরতা, চারিগো নাও পিতারা জিন্স। হাইয়ে, আমি পেয়ার পয়সা হনি, সাগর, আমি পেয়ার পয়সা হনি, মানুরে দিয়া বড়া করিয়ারগো। জিন্স পিতাঙাই, ডমিনোজত্ত খেইতাঙাই। আমি তে নিজে ব্যবসা না করিয়ার জাতহান হানতে, মানুরাংত লই হরদম। মানুরাংত লই হিনপেয়া কামিয়ার পয়সা হানি মানুরে দেই। না, করানিতে লাগতই, হাব্বিতাতে নৌ পারতাঙাই, কিন্তু at least minimum আহানতে করানি নাই। এবাকা তো বউ আমার চিরাকুটিগত বাক্কা মানুয়ে, আমার মানুয়ে ব্যবসা করতারা। এতা পারার রিচ সোসাইটি হানাত জরম অসি হানতে খানি নিজর গাটস আহান থানা লাগের হাই। বাট আমি বৌহানর লগে বাহিয়া যিয়ারগা হাই। এহানেই হাবিত্ত ডাঙর সমস্যাহান অইলতাই সাগর এহান। আমি বৌহানর লগে বাহিয়া যিয়ারগা। আমি কিতা করিয়ার আমি নিজে হার নাপেয়ার। ওহানেই মানে চিন্তার কথাহান। আমারতা নিজর কথা, নিজর চিন্তাহানতে থাইতই নাই। কিন্তু আমি বাহে পড়িয়ারগা। ওহানেই মি খাংলাগুরি। মানু আগে করলাতা, ওহান দেখলাতা, ওহান হিকলা। ওহান কিতাইয়া করতারা, কিহানাত্ত কিহান, কিত্তাহান খালকরানি নেই। ওহান জবর চিন্তার কথা। মানুয়ে দেহিয়া খানি হিকতারা, কিন্তু আমি হিকানি নাও মনেয়ার। হুদ্দা মানুরতা হবা পানা এহান জবর অযারগা। হাই। হাই। না, না, মানুরতা হিকানি লাগের বাবা। মানুরতা হবা ওহান দেহিয়া হিকানি। মানু কিসাদে ঙখিয়া থাইতারা, মানু কিসাদে নিজরে প্রেজেন্ট করতারা, কিসাদে স্মার্টলি কাম করতারা, কিসাদে সিনসিয়ারলি থাইতারা, সিনসিয়ারলি কিসাদে নিজরে উবা করতারা, এতা হিকানি দেহিয়া। কিন্তু নিজরহান বেলিয়া নাগই। এহানেই মি মাতুরিতা। মানুরহান দেখলাং না, মানুয়ে নিজর উহানরে মাতিক বানা পেইতারা, যেমন সাউথ ইন্ডিয়ানস, কতি নিজর উহানরে বানা পেয়া করতারা। তো আমি তানুরাংত হিকিক হবাহান, হিকি আমার এহানও আমি পালকরিক। ওহানে কথাহান। মানুরাংত তে হিকানি লাগতই, কিন্তু হবাহান দেহিয়া হিকিক, হিকিয়া আমি নকল না করানি, আমি কিন্তু থক নকল করে বেলিয়ার। মানুরতা দেহিয়া হিকানি, কিন্তু নকল না করানি। আমি তে মানুরতা থক করে মাততাম করানিহান জবর। আমারতা। মোরতা ওহান দেখলে লাজেই লাগে। আজিকালি আমার মানু ইনা ফি উড়তারাতা মণিপুররতা দেহিয়া। আমি তে আগে উসাদে ইনা ফি না উড়েছি। তুমি কিয়া উড়রাইতা উসাদে ইনা ফি? মণিপুররতা উড়তারা উড়কা। তুমি তে তোমার ওহানরে হবা করে প্রেজেন্ট করো না। মানুরহান দেখলাতা থক করে লবেলতাই, মোরতা ওহানেই লাজ লাগের। এশিয়ান পিপলস যেপেইত আসি, ওপেইত Crime rates almost zero. Culture, language হাবিত্ত unique, কিন্তু ফলো করতাই ওয়েস্টার্ন কালচার বারো স্টুপিড ইন্ডিয়ায়। হায় বাবা। হায়, তি খালকর, হুত্তুমে মি মানে মাতুরি দেখানি পাগে। আমার মানুর ভিতরে চোর ডাকাত এসাদে তো মানু কম নাই, আগো দুগো থাইতেও পারে, বাগা দেখা দেই হিকে থাইবা। কিন্তু একদম কম। সহজ সরল জাতি এহান। আমার মানু, সাদে হবা মানু, গুণতে কতি আসি, কিন্তু উহানরে কামে না লাগে তারা। কাম না করানি উহান ডাঙরি হান বুলিয়া খালকরলা হান সর্বনাশর পথহান। আমার মানুয়ে যেতাই খানি কাম না করতারা, তা ডাঙরিয়া। ডাঙরিয়ার জিপুতে কাম না করতারা। এসাদে ভাব আহান আমার মানুর ভিতরে হমাসে। আর মানে তানু কাম না করতাই, মানুয়ে করিয়া খেইতাই, মানুর গজে লেসি করতাই, এসাদে, পেতো দিলইয়া ঘুমেত্ত উঠতাই, তামকরানি আনো হবা কোনা তামকরতাই, এসাদে। তো ওসাদে করলে তে জাতি হানতে কিসান অইতো। মিও খানি না খানি লিস্টহানাত আসু, কারণ মি ইংলিশ নিয়াম ইউজ। সাগর হাই। ইউজ করুরি, maybe habit, maybe it came from the environment from where I grow up. Must be more education. হ্যাঁ? হায়, হায়, অইতে পারে, অইতে পারে। হায়, উহানরে এবাকা হ্যাবিট করানি। অ্যাকচুয়ালি, এরে চা হারতা চা। হ্যাবিট করানি, actually, it comes automatically. তা হায়রে। মেবি, আচ্ছা, maybe. Grow up, maybe more education, হায়। উহান হাইহান, উহান হাইহান। আর উহানে হান ডাঙর মানে, ডাঙর কথাহান যে, হায় হায়, it's may, হারপেইলু me, not মাত, it's may, maybe more education, হায়। উহান অরে আমারতা বাকা যে কোনো, হুদ্দা আমার ঠার বুলিয়া নাগই, যে কোনো আসামিজেও মাত, বাংলাও মাত, হাবিয়ে বাকা পিওরলি তানু নিজর ঠার উহান গুজুরতে খানি হিনপেইতারা। কিয়া বুললে, লগে লগে ইংরেজি উহান আহের, ইংরেজি উহান একেবারে ইয়াম্পা হমিয়া আছে। উহান আমার হাই, আমার পরিবেশ, আমি থায়ার জাগাহান, মাতলু নাই দেখলেই গুড মর্নিং উহান আপ্পানে আহের। তো উহানে হাবিয়ে মাত্তারা হানতে মোরতাও কানহানাত উহান আহিতই, থতাহানাত আহিতই, চিন্তাহানাত আহিতই। উহানর কাই মাতানি উহান আমি উহানর নিজর সেং করে মাতানি। উতাইলে উহান আমার মাততে মাততে চিন্তাহান আতনি অইতই। এবাকা যেমন থক করে হারৌপা সেন্দাহান থক আহিতই, বা নুংশিপা রাতি থক আহিতই, নুংশিপা বিয়ান থক আহিতই। কিয়া আমি ঔহান মাতিয়ার হানতে এবাকা। কিন্তু মি ট্রাই করাত লাগেসু যে এতা হাবি আকদিন মরাংত দূরেই অইতই। হাইহান, মিও হান চেষ্টা করিয়া আসু হান, বাবা। মিও বারে থায়া তামকরেসু। মি ইয়াম্পা বারে আসু। মি ক্লাস 12র পিছেদে মি বারে। উপেত্ত মি তেতনায়া বারে আসু। ঔহানেতে মোর ঠারহান উসাদে অসিলগো। মানে, ঠারহান মি, আমার ঠারহান, মানে, গুজুরে নুয়ারলু তেতনায়া। মোর ঠারহান গুজুরলে ঔরে বাংলা খানি আহিতই, হিন্দি খানি আহিতই, বা ইংরেজি খানি আহিতই, উসাদে অইলগো। তে মি নিজেই লাজ পেইলু ঔহানাত। কিন্তু এবাকা মি এরে হতনা করুরি নাই, বিশেষ করিয়া এরে ইউটিউব করানির পিছেদে। ইউটিউবে মি আসুতা 3.5 বছরর গজে অইল। 3.5 বছর অইতই হাই। তো এহান কাম এহান করানির পিছেদে মি দেহেসুতা মোরতা, মোর ঠারহান সেংকরে গুজুরানি পারুরি মি এবাকা। এরে যেমন সেংকরে গুজুরানি পারুরি, শুদ্ধ করে না বুলুরি। চেষ্টা ঔহান মাতানি আকরের, চেষ্টা ঔহান সংস্কৃত শব্দহান। হতনা করানি, চেষ্টা করানি, সেংকরে গুজুরানি, টটরানি, মাতানি, এসাদে আর কি। মি ঔহান হতনা করুরি আর মি ঔহান করানি মনাউরি। ল্যাঙ্গুয়েজ নলেজ অনা ঔহান খারাপহান নাগই, it's helpful, কিন্তু হ্যাবিটহান করিয়া নিজর ঔহান পাহুরানি এহান প্রবলেমহান, হাইহান। হাইহান সাগর, ল্যাঙ্গুয়েজ তে হিকানি লাগতই নাই। ল্যাঙ্গুয়েজ তে মাতানি লাগতই, হিকানি লাগতই। কিন্তু আমি যেবাকা আমার ঠারহান গুজুরতাঙাই, ঔবাকা অন্য ল্যাঙ্গুয়েজ না হমানি। ঔহান হতনা করানি। আর আমার ভিতরে অন্য ঠার না গুজুরানি। এহানে য়ারিহান, আর কিত্তাহান নাগই। একদম মেংসেলানোর দেখি সাপ সুবা য়ারিহান এহান। যে আমি যেবাকা আমার ভিতরে কথা গুজুরতাঙাই, ঔপেই আমি নুংশি করে হব্বা হব্বা ওয়াহি বাসিয়া, শব্দ বাসিয়া, নিকালিয়া, আমি আমার ঠারহান গুজুরানির হতনা করি, লগে আমার মানুর ভিতরে গুজুরতে অন্য ঠার বরিয়া বরিয়া না গুজুরে। যেমন, ভাই, কিসাদে আসত গো? আমি তো আমার ঠারে ভাই নৌ বুলিয়ার। বেয়ক গো, কিসাদে আসত গো বুলতাঙাই। ভাই, কিসাদে আসত গো? ব্রো, কিসাদে আসত গো? এসাদে। তো, হোয়াটস দ্যাট? ঔহানই মুশকিলহান। আমি ঔহানাত্ত নিজরে মুক্ত করানি। ঔ যে আমি নিজরে বাদিয়ার গো আসলে। নিজরে বাদিয়া থসিতা। এহান বাদানিহান। আমি সুপ করে মুক্ত নঅসি। তো আমি বিভিন্ন, মানে, বেরু ঠারলো আমি নিজরে বাদিয়া থবেলাসি। তো আমি উপেত্ত মুক্ত অনার হতনা করানি। ঔহানই কথা। ঔহান চেষ্টা করলে পারতেই গতি। ঔহান চেষ্টা করিস, আর মোর এপেইত আয়া গুজুরর, এপেইতেই তি মানে হতনা করিস, গুজুরানির হতনা করিস। মোর তো ইউটিউবে আহানির পিছেদে মোর ঠারহান নিয়ামপা সেঙসে। মি ঔহান চেষ্টা করুরি, মি ঔহান হতনা করুরি। যেমন এরে সম্ভাষা জানাইলু, সম্ভাষা জানানি মানে ওয়েলকাম করানি। বা হেইচা জানাউরি মানে অনুরোধ করানি, ধন্যবাদ মানে thank you, এসাদে আর কি। তো এসাদে করি আমি ঔহান অটোমেটিক্যালি মোরতা, অটোমেটিক্যালি ঔহান এরে ইংরেজিহান মাতলু। ঔহান মোরতা লাইভে মাততে মি মাতিক নাও খালকরুরি, কিন্তু মি যেবাকা ইউটিউবে গুজুরুরি ঔবাকা মি একদম সাদে আধা কাঁচা বুলিয়া, আধা কাঁচা আহান এহান ঔহান উসাদে না গুজুরুরি মি। সেঙকরে আমার ঠার গুজুরুরি পে। মি এপেইত ইংরেজি শব্দ বরিয়া নাও গুজুরুরি। তো এহান মি চেষ্টা করেসু হান, এহান চেষ্টা করিয়া আসু হান। আর তিও পারতেই বাবা। ঔহানরকা আমি মাতুরিতা ইউটিউবে, এরে এপেইত আহো, আমি গুজুরিক, কথা গুজুরিক। কথা গুজুরিয়া নিজরে সেং করিক, নিজরে আমি শুদ্ধ করিক। কিয়া বুললে, আমি দূরে দূরে থায়ার নাই, মিও বারে থাউরি, তিও বারে থার। তো আমি আমার ঠারহান সেং করে গুজুরানির হবা ফামহান না পেয়ার। তো এহান ফামহান, লাইভহান করুরি মি এবাকা, এহান ফামহান, এহান ফাম এহানাত আয়া আমি গুজুরিক, সেং করে গুজুরানির হতনা করিক। ওহানি কথা। আমি হবা হবা শব্দ মাতিক, হবা করে আমি নিজরে প্রেজেন্ট করিক, ওহানি কথা। আজি মি যে সিচুয়েশনহানাত আসু, এহান হাবিয়েও অসিহান যেতাই নাকি CBSE board বা ICSE পাকরতারা, উতাই বাকি হাব্বি সাইড করেইতারা। পরে রিয়েলাইজ করতারা যেসাদে মি করুরি, but no more. High Sagar. High, ওহানি। ওহানি। মোর সৌগ ICSE board তামকরল ক্লাস 8 পেয়া, তার পিছে CBSE। না, তার পিছে সেবা, তার পিছে CBSE। তে তাতে বিভিন্নহান। ওসাদে নাই, কিহান ইলতা। আর আসামে আসানতে আসামিজহান মাতলো। কিন্তু তেই আমার ঠারহান এবাকা হব্বাকো মাতুরি। ওহান নাহান তেইতা মানে দীঘল যাত্রাহান এহান। তেই কিসাদে ইয়া পিথাইয়া আমার ঠারহান গুজুরেছে। ওহানর গজে তেই মোর ইউটিউবে আইয়া মাততইয়া বুলিয়া তেই প্রিপেয়ার করেছিলি গো। করতই আখুরুম তেই ওহান। কারণ এহান বারে থাইয়া কিসাদে আমি আমার ঠারহানরে জিংতা করিয়া থনা। এহানর কা বুলিয়া হারপানি থক এরে কথা এতা। তেইরতা কিসা, তেইর এক্সপেরিয়েন্সহান কিহান, তেইর অভিজ্ঞতাহান কিহান, তেইর জীবনে তেই কিসাদে ওহান মানে করেছে। তেই থাইরি তাপে, আসামে থাইরি তো আসামিজ গুজুরিরি বা স্কুলেতে ইংরেজি গুজুরতারা, বারেতে ইংরেজি। তো এসাদে ইয়া তেই কিসাদে আমার ঠারহান, এবাকা আমার ঠারহান হব্বাকো মাতেরি। কিন্তু ওহান কিসাদে ইয়া আছে, ওহানে কথাহান। এতা কথা আমি বাগন দেনা থক। আমার সৌর ভিতরে বাগন দিলে কিতা ইতইতা, তাহলে তেইর যেহান অভিজ্ঞতাহান, ওহান কামে আহিতই আর কাকতারাঙও। তো ওহানর কা মি তেইরে মাতেছিলু, তেইও মাতেছিলি মোরে, মা, আমি তোর ইপেইত আহিতৌ, আহিয়া এর কথা আমি খানি মাততৌ। মাতলে যেমন মোর ডেকি আমপা সৌ আসি নাই, ঔ সৌ তার কাউ এহান হবা ইতই। এবাকা তেই মানে নিয়াম্পা আত্মবিশ্বাসলো কাম করিরি। আত্মবিশ্বাসলো কাম করিরি মানে কিতা, তেই ফুতি পিতে, তেই সুপ্রৌ লাজ না পেরি, যেপেইতে পিদিরি। তেই সেমিনার কিতাত গেলেগাও, তেই ফিজেত পিদিয়া যিরিগা। এপেইত ইউনিভার্সিটি তামকরতে তেই ফিজেত পিদিয়া গেলিগা। এবাকাও তেই ফিজেত পিদতে চুপ করে তেইতা, মানে, কোনো ইয়ে নেই, মানে, ইতস্ততা বোধহান নেই। খালকরানি নেই তেই, নিজর উহান তেই উহান থনা পারেছে আর কি। তো ঔ যে মানসিকতাহান, ওর মন উহান কিসাদে আহিলতা তেইরতা। ঔ আত্মবিশ্বাস উহান আহানি লাগতই নাই। তো ঔহান আহান তেইরতা যাত্রাহান আর কি। এহান আহান আকদিন অসেহান নাগই, উহান তেই কিসাদে অর্জন করেছে, এরে মানে মন উহান কিসাদে তেই হংকরেছে মনহান। ওহানেই তেই মানে, ওহান তেই তাই দীঘল য়ারি আহান, ইতিহাস আহান আছে। ওহান তেই মাতানি মনেইরি, কিন্তু আমি সুযোগ করে নোয়ারেছি কাম ওহান করানি। হাই, কালচার এহান আমার প্যারেন্টসগর দেখি, হাই, হাই বাবা, হাই। যদি কালচার নেই, প্যারেন্টস নেই, একদম হাইহান। মি হানে মাতুরিতা। ঠারহান নেইলে কিহান ঔহান খালকরিয়া চেই। Then we are become orphan, high. Income, responsibility, হাবিতা necessary, but culture is our identity, high. Culture is our identity. আমার আইডেন্টিটিহান আমি নেইলেতে, মি কুংগ, খানা পিনাতে যেপেইতেও খা পারতেই এতি, কিন্তু রূপা পয়সার অভাব নেই, খানা কাম করলে কত রূপা পয়সা। আর তোর তো নিজর আইডেন্টিটিহান নেই নাই, নিজর পরিচয়হান নেই নাই। পরিচয়হান নেইলে তো মানু আগো কিহান অইতইতা? অহানই কথা। Then how anybody can survive without self-identity? High, dignity. Nobody is there in this world without earning a money. High, but the most important things we forget to earn, yeah, is identity. কতি হবাক মাতলে বাবা কথাহান, and we are not progressing. High, হাইহান। একদম কতি হবাক মাতলে তা কথাহান চা। আমি হাবিহান পয়সা তালকরাত থেঙসি হাবি। কিন্তু নিজর আইডেন্টিটিহান তালকরাত নাও থেঙসি। বাহ, কতি হবা ইলতাই য়ারিহান। Yeah, actually we forget to earn our identity. Yeah, exactly. কিন্তু যেতাই হারপিতারা, ঔতাই ঠিক হারপিতারা। আমি হার নাপেয়ারতা। হাই, মোর মনহানর বার্ডেন আহান আছিল, তোর লগে শেয়ার করলু। মি এবাকা হব্বাকো হারপেইলু, কিহান করানি উহান করতৌ। আগৌ নেইলু নেয়কা, মি করিয়া জিতৌগা। এন্ড মি হারপেইলু যে ওহানাতেই মোর হারৌপ আহান আছে। হাই বাবা। ইচে এবাকা জিঙ্গা পরে লাইভে আইতৌ। হাই বাবা, high. High. Me আজি রাতি লাইভে আহুরি না না কিতা কি জানে, মানে ভিডিওহান হবা নার হানতে মি অফ করিয়া করতৌ তা করলু। নাইলে হিনর। ভিডিওহান সব হবা নার। নিক করে রূপেতে অশান্তিহান লাগের উহানকাই। ঠিক আছে বাবা, হবায়া থাক, হবায়া থাক। হবায়া থাক, বারো নাই তাঙাই। সাবধানে থাইস। Hello. Hello. আজিকার লাইভহান মি এপেতেই লমকরলু। হাবিহান হবায়া থাইও, বারো নাইতাঙাই আরাক লাইভহানাত। ধন্যবাদ। নমস্কার।